ঈদর আর কয়দিন বাকি? ঈদর আর কয়দিন বাকি? আমার ঈদর আর কয়দিন বাকি? খুব সুন্দর। ঈদর আর কয়দিন বাকি? তো তাইন অলা রোজা রাখিয়া মনে অইলো একটু টেঙ্গা মিজাজ। ও আর কি সম্পূর্ণ যে সার্কাসগুলা তুলিয়া ধরছি, আপনারা দেখলে পাইবা। আজকে মজার খবর অইলো কি, সুখবর অইলো গিয়া, নাটক একটা বানাইরাম আমরা ঈদর লাগি আলাদা ভাবে। আমরার ফয়সল ভাইয়ে কইছইন যে আলাদা করি ঈদর একটা নাটক বানাইয়া দিতাম, অউ হিসাবে বানাইয়া দিরাম। সিলেটি চ্যানেল অইলো গিয়া, সিলেটি চ্যানেলর যে নাটক, নাটকর নাম অইলো কি ঈদর আর কয়দিন বাকি, কমেডি একটা নাটক। ঈশা মিডিয়া পরিবারর যে কাজগুলা এবং সিলেটি চ্যানেল সমন্বয়ে আমরা সব সময় কাজ করি এবং সিলেটি চ্যানেলও এখন পর্যন্ত ঈশা মিডিয়ার বাইরে কোনো কাজ গেছে না। আপনারাও দেখরা, আপনারা দেখরা বিধায় তারা আমরার গেছ থাকি নিরা এবং আমরা চাইরাম যে সব সময়ও আপনারার লগে থাকতাম, আর আপনারা সিলেটি চ্যানেলর লগে থাকতা। আসসালামু আলাইকুম, আশা করি সব ভালা আছইন। সিলেটি চ্যানেল ইউটিউব চ্যানেলর পক্ষ থাকি আপনারারে অসংখ্য ধন্যবাদ। তো যে নাটকটা করছি, ঈদর আর কয়দিন বাকি, আমার মতই ভাই কইছইন যে কটাই মিয়ার যে খাইছলতগুলা দেখবা আপনারা। একটা মানুষ আছে খানোকা, বড় মাইর করিয়া দেখউক্কা, মামলা টামলা দিয়া বিচার অইয়া কুন্তাও নাই। তো তাইন অলা রোজা রাখিয়া মনে অইলো একটু টেঙ্গা মিজাজ, ও আর কি সম্পূর্ণ যে সার্কাসগুলা তুলিয়া ধরছি, আপনারা দেখলে পাইবা। ঈদর আকর্ষণ ই নাটকটা। সিলেটি চ্যানেল ইউটিউব চ্যানেলটারে সাবস্ক্রাইব করবা, আর আমরা ঈশা মিডিয়া সকলরে পাইবা। ধন্যবাদ। আসসালামু আলাইকুম। আমরা ঈশা মিডিয়ায় সবে মিল্লা ঈদ উপলক্ষে একটা নাটক করছি, সিলেটি সিলেটি চ্যানেল ইউটিউব। সিলেটি ইউটিউব চ্যানেলে। নাটকটা অবশ্যই ভালা লাগবো, আপনারা দেখবা। আর এই ঈদের শুভেচ্ছা জানিয়ে আমি আমার বক্তব্য শেষ করলাম। মনাই কইলো। আসসালামু আলাইকুম, আশা করি সব ভালা আছইন। আলহামদুলিল্লাহ, আমরাও ভালা আছি। আমরার সিলেটি নাটক ইউটিউব চ্যানেলটাত আপনারা নাটকটা দেখবা, ঈদর আর কয়দিন বাকি। খুব সুন্দর একটা নাটক, কমেডি নাটক, আপনারা আনন্দ পাইবা নাটকটা দেখলে। আফজল। আসসালামু আলাইকুম প্রিয় দর্শক, আশা করি ভালা আছইন। আলহামদুলিল্লাহ, আমরাও ভালা আছি। আজকে সিলেটি channel YouTube channel, আজকে আমরা ঈশা মিডিয়া একটা নাটক করছি, খুব সুন্দর একটা কমেডি নাটক। আশা করি আমরার লগে থাকবা, দেখবা। আসসালামু আলাইকুম। আসসালামু আলাইকুম প্রিয় দর্শক অকল। আসলে রোজা মাসো, রমজান মাসো আমরা খুব সুন্দর একটা নাটক আসলে অইছে আমরার মন্তাজ আলীর রচনায় আর পরিচালনায়, সিলেটি ইউটিউব চ্যানেলো যাইবো নাটকটা। ঈদর আর কয়দিন বাকি, তা কটাই মিয়ার খুব কাবজাব আছে, আপনারা দেখবা না, দেখলে বুঝবা, দেখা বাদ দিবা না, খুব কাবজাব তাইন, মাথা গরম অই যায় তাইনর। মাথা, মন্তাজ আলী।